我哋咧一齐读《使徒信经》。我信上帝，全能的父，创造天地的主。我信我主耶稣基督，上帝的独生子，因着圣灵成人，由童贞女玛利亚所生，在本丢比拉多手下受难，被钉于十字架，受死埋葬，降在阴间，第三天从死人中复活，升天坐在全能父上帝的右边，将来必从那里降临审判活人死人。我信圣灵，我信圣义公之教会，我信圣徒相通，我信罪得赦免，我信身体复活，我信永生。阿门。主，我哋今天里边就要去到赞美你，去到敬拜你。主，我哋去宣扬主啊，你系我哋嘅主。主啊，求你去帮助我哋啊，打开我哋嘅心，打开我哋嘅耳朵啊，让我哋去听到主你自己嘅声音。求你亲爱嘅圣灵系去到啊，充满我哋，去到加力俾我哋。主啊，系喺我哋我哋嘅祷告里边，神啊，我哋求你去到怜悯我哋，我哋为到我哋家庭，为到我哋患病嘅，为到我哋嘅邻舍，我哋都去祷告你。主啊，嚟到我哋嘅面前啦，求你去到听我哋嘅祈求。主啊，当我哋真系遇着好多嘅挑战困难嘅时候，神啊，求你去帮助我哋挪开佢哋，使我哋去到啊经历主你自己嘅自由，让我哋喺呢一啲嘅疾病，喺呢啲嘅挑战里边，我哋去得自由。我咁祷告奉主名求，阿门。大家请坐。我哋去睇今日去睇诗篇91:3。今日想讲嘅题目系关于上帝拯救。神是拯救我们的神，是保存我们的主。很多时候我们都是有很多的软弱，我们都会去到想想怎样去到得到拯救。有时我哋咧都为着我哋嘅家庭，有时我哋咧都好难支援到我哋嘅屋企。每个人咧都想为着佢哋所爱嘅人，去到爱佢啦，支援佢啦。然而咧，有好多家庭里边嘅问题啊。在他们的关系，他们的财务都会有很难去到得到帮助。人就很有限，我们都会去感受到那份的有限，所以我们都会有时会感到很多沮丧。然而呢，上帝并不是人。我们看看民数记23:19，他这里这样说：神非人，必不自说谎；也非人子，必不自后悔。他说话岂不照着行呢？他发言岂不要成就呢？正如经文所讲，神并不是人。然而神是常常都是去到遵守他自己的应许，但人很多时都是讲完的事就算数，应承了的事又做不到。
神咧系保存佢嘅应许。今日咧讲嘅诗篇就系讲啊，上帝保留啊，保存啊，拯救我哋。第一点咧系讲紧咧啊，脱离猎人嘅网罗。啊，纵使我哋咧真系有好多啊嘅仇敌啊，敌对嘅人啦，吓仇敌啦，但系神咧都会去到啊喺我哋当中去到保护我哋。响哥林多后书四章八节咁样讲，我哋一齐读：我们四面受敌，却不住被困住；心里作难，却不致失望。我哋咧啊，遇到咧好好多咧嘅仇敌啦、敌人或者猎人嘅时候咧，我哋好多时咧会受到逼迫。但系经文就话俾我哋咧，但系我哋唔会被困住，就好似咧我哋咧有时都会遇到有好多嘅危机危难，但系我哋都不致失望。呢一啲咧嘅敌人咧，去到尝试去攻击我哋，打击我哋。今日咧嘅诗篇91篇三节，佢就系咁样去到讲啊，我哋一齐读。他必救你脱离捕鸟人的网罗。佢呢度就话咧，神咧一定会去到救你脱离捕鸟人嘅网罗。撒旦唔能够去到咧去到咧宰杀属于神嘅人，生与死系属于上帝嘅，并唔系撒旦。有阵时我哋都会经历困难，或者系一啲嘅苦难。但这些事情不能够阻挡神向你不失败的爱，那份持久的爱。所以我们要持续向主祷告，以致我们从困难、从网罗里面蒙拯救。几个星期前，其中一个会友去到我度，佢咧就韩国话啦，咁咧我哋佢就为着佢嘅 cancer 癌症去祷告。咁咧佢去就。咁咧，佢咧，因为持续去到祷告，咁原来咧呢个人咧喺两个礼拜前咧，佢就同牧者讲我冇癌症啦。佢为着佢自己嘅癌症咧，去到祷告一段好长嘅时间。佢依家已经冇癌症，就正如咧经文所讲，能够脱离咧捕鸟人嘅网络。《申命记》28章7节咁样去讲，
仇敌起来攻击你，耶和华必使他们在你面前被你杀败。他们从一条路来攻击你，必从七条路逃跑。这些的仇敌啊，从一条路来攻击你，但必从七条路逃跑。这个就是圣经所说的。很多时候有很多苦难，一次过离开你的儿女啊、家庭啊、财务啊等等的，一次过离开，但神是会保存你、拯救你。这些的困难必从七条路逃跑。当神出手的时候，他必定会工作。撒旦咧，好多時咧，好想去到咧，望住你啦，去攻擊你啦。若果我哋唔去到仰望神，我哋好容易咧招致失敗。有時咧，我哋都會有一啲嘅試探啊嚟到咧我哋嘅裏邊，但我哋咧去相信神嘅話，神必然去到拯救啊我哋喺呢啲咧嘅網羅裏邊。第二咧，好想同大家去分享。神呢去到关于呢来自瘟疫，就好似呢我哋今日嘅时代讲緊疫症啦。喺呢诗篇嘅91篇3节，我哋再读：他必救你脱离暴鸟人的网罗和毒害的瘟疫。这里讲瘟疫就是好像我们今天讲的疫症一样。这一句的说话正正就真的对应我们这个时代。这些的冠状病毒就是好像昔日毒害的瘟疫一样，有很多人是因为今次这个的疫症而死亡。纵使很多人是离世，但神仍然说他必然拯救。在诗篇91篇7节，虽有千人扑倒在你旁边，万人扑倒在你右边，这灾却不得临近地。有很多人是去
过成千人啊，扑倒喺你嘅旁边，但系咧仲有万人咧扑倒喺你嘅右边，但系咧呢、这个灾却唔会临到你身上，即系话你系必蒙拯救啊！有时咧，人咧系去到，有人咧去解错呢个经啊，以为咧揸住呢句说话，咁咪唔使打针咯，系咪？唔使咧去到种疫苗，唔系咁啊。佢哋话咧，咁神就必然拯救啦，唔系咁啊。点解我哋要去打针啊？因为我哋要保存我哋嘅生命。同埋我哋唔想傳染其他人啊！有啲人咧就將呢個經文咧去解作唔打唔使打針啦嚇，邊個話㗎嚇？唔係咁樣嘅。咁咧，當咧佢嗰啲病毒去不斷喺度傳播嘅時候咧，佢哋咧喺度有唔同嘅演變啦，有唔同咧嘅轉化啦，你佢發現咧嗰啲嘅病毒咧係嘅威力咧越嚟越弱嘅，甚至乎咧去到一個地步咧，好似咧喺普通嘅感冒流感咁樣嘅狀態。直至到咧嚇嗰啲咧呢一啲嘅病毒咧去到變得好冇乜威力之前咧，所以我哋咧就要打疫苗啦。縱使咧我哋喺呢個疫症底下。然而我哋咧仍然系喺主嘅里边咧系被保存。我哋睇下诗篇九十一篇十一节，因他要为你吩咐他的使者，在你行的一切道路上保护你。神話咧，去到咧會拯救你，咁點拯救咧嚇咁？呢度咧就話神係會指示吩咐使者係去到咧睇住你。去到咧，你行嘅路嘅上面咧，佢去到咧保护你、引导你。你见唔见到我天使喺我环绕住我侧边啊？喺我侧边啊？你见唔见到啊？唔好意思，其实我见唔到你隔篱，你附近有天使喎。如果你見到話，你真係好有信心啊！祝福你，祝福你！雖然咧，我哋咧都睇唔到，我哋即係肉眼咧未必去睇到，但係咧，聖經呢度就係講，神咧係會去到差派佢嘅使者去到保護你，其實已經喺度啦，因為神咧係已經係去到作出佢呢一個嘅吩咐。以致咧，我哋咧唔響撒旦嘅試探嘅裏邊咧被擊敗。好，有時啲人咧就係好擔心啊，好擔心啊。
甚至乎有时咧喺度讲埋咧嗰啲嘅咒助。当一旦咧你系去到咁样去相信你系神嘅儿女嘅时候，你就会有天使、有使者啊喺你嘅侧边。因为咧神咧系去到为着你去吩咐佢嘅使者去到保护你。神是会派使者的，他会派使者帮助你的，保护你的，阿们。不要去自己去到逼迫自己，不要成日喺度专注在那些撒旦的灵啊，破毁坏者的灵，而是神一早已经是给他的使者在你身边了。神已经派了他的天军去到保护你。今天呢，我很愿意你去到找紧今天的信息，以至今天过一个美好得胜的一天。我们一起同心祷告。神啊，你真是一个美好的神，你真是满有恩典的神。主啊，去到帮助我们，让我们去思想你，记住你的信息，记住你的话语。帮助我们，让我们去相信知道，你就是差派了天使天君去到帮助我们。求你咧系让你嘅嗰份喜乐咧喺我哋嘅心灵嘅里边常存。求你去听我哋嘅祷告，并且回应我哋嘅祷告啊！奉耶稣基督名求，阿门。我哋咧一齐去诵读主祷文。我们在天上的父，愿人都尊你的名为圣，愿你的国降临，愿你的旨意行在地上，如同行在天上。我们日用的饮食，今日赐给我们，免我们的债，如同我们免了人的债，不叫我们遇见试探，救我们脱离凶恶。因为国度、权柄、荣耀，全是你的，直到永远。阿门。我们继续为到我们今天都会有聚会啦，继续祷告啦，为到你自己所经历的事去到祷告啦，为着你困难祷告啦。我们有很多的见证的，我来了这里就三年了，我已经听到有五个有癌症的人啊，他得着医治了，阿们。神咧系预备紧，预备紧嘅，系神迹咧系预备紧嘅，系喺你身上嘅。我哋要祷告啊，我哋要去继续持续祷告。为香港啦，为韩国啦，去到祷告。为香港嘅牧者啦，为着香港嘅基督徒啦，为着呢一个嘅界别啦，去到祷告。평강의아버지하나님역사하여주시고은혜를더하시고긍휼하심을더하시며할렐루야역사하여주시옵소서할렐루